7 స్క్వేర్ అవునా 7 పవర్ 1 ఇంటూ 7 పవర్ 1 7 స్క్వేర్ 7 స్క్వేర్ హోల్ పవర్ 4 అంటే 7 పవర్ 8 అయిపోద్ది డివైడ్ బై 343 అంటే ఇది ఏమైపోద్ది 7 క్యూబ్ 7 క్యూబ్ బై 7 అంటే 7 స్క్వేర్ 7 స్క్వేర్ పవర్ 2 అంటే ఇది ఏమైపోద్ది 7 పవర్ 4 అయిపోద్ది అవునా కదా ఇంటూ 343 అంటే 7 క్యూబ్ ఇంటూ 7 అంటే 7 పవర్ 4 7 పవర్ 4 హోల్ పవర్ 3 అంటే 7 పవర్ 12 అయిపోద్ది ఇప్పుడు మనం దీన్ని సింప్లిఫై చేయాలి అవునా 8 ద పవర్ ఆఫ్ m డివైడ్ బై 8 ద పవర్ ఆఫ్ n అంటే 8 ద పవర్ ఆఫ్ m మైనస్ n అంటే 8 మైనస్ 4 అంటే ఏమైపోద్ది ఇప్పుడు 4 అయిపోద్ది ఇంటూ 7 పవర్ 12 ఇది ఓవరాల్గా ఏమవుద్ది 8 ద పవర్ ఆఫ్ m ఇంటూ 8 ద పవర్ ఆఫ్ n అంటే 8 ద పవర్ ఆఫ్ m ప్లస్ n అంటే 7 పవర్ 16 అవుద్ది అవునా కదా అంటే పవర్లో మనకి ఎంత రావాలి పవర్లో మనకి 16 రావాలి అవునా కదా ఇప్పుడు క్వశ్చన్లో వీళ్ళు ఏం చేశారు క్వశ్చన్లో దీన్ని ఎలా రాశారు అంటే క్వశ్చన్ మార్క్ ప్లస్ 5 అని రాశారు అవునా కదా 16ని వీళ్ళు ఎలా రాశారు 16ని క్వశ్చన్ మార్క్ ప్లస్ 5 అని రాశారు అప్పుడు క్వశ్చన్ మార్క్ ఏమవ్వాలంటే 11 అవ్వాలి అవునా కదా అంటే ఈ క్వశ్చన్కి ఆన్సర్ ఏమవుతుందంటే 11 అయిపోద్ది